載歌載舞，將啲雲藍繪畫成為咧燦爛嘅七彩彩雲。咁咧彩雲嘅藍咧嘅南方咧就係雲南省嘅德明啦。咁我哋相信咧，以雲南嘅民族音樂做專題咧，肯定今日咧可以烹調一席音樂嘅盛宴俾大家嘅。除此之外咧，我哋亦都選演咗去年辭世嘅郭亨基老師喺落戶雲南嘅時候，以少數民族音樂素材寫成嘅3首作品，作為咧為呢一位樂壇嘅大師嘅一份禮讚。首先為大家演奏嘅係郭先生以納西族音樂嘅素材寫成嘅作品《納西愛唱啊 Lily》。To start our concert, we will perform Mr. Cox's composition on Lily。我哋有請樂團嘅導師指揮高繼標老師。Please welcome our instructor and conductor, Mr. Bill Goh。
大家咧未必聽過咧納西族呢個少數民族，咁啊但係咧從阿 Lily 呢一首樂曲一定可以咧喺剛才嘅演出咧係感受到呢個納西族嘅熱情奔放、載歌載舞嘅民族風情。好啦，接住落嚟咧，我哋會為大家準備咗幾首少數民族嘅歌曲，咁咧由能彈能唱嘅千禧團友咧為大家獻唱。首先出場嘅咧就係袁少麟演唱嘅藏族民歌《康定情歌》，樂曲咧經過高老師改編之後咧更加優美抒情。The next piece is Counting Love Song。我哋有請Peter 同埋我哋嘅指揮陳國瑜先生。Please welcome our singer Peter Yuen and conductor Mr. Calvin Chen。
大家對剛才嘅康定情歌應該就唔會陌生啦。咁一唱完一首咧悠揚粵語嘅藏族情歌之後咧，樂隊而家要為大家演奏一曲同樣耳熟能詳嘅樂曲，叫做繡荷包。繡荷包咧原本咧係一首山西嘅民歌，到咗雲南又演變成為另一種地方風格嘅唱腔，充滿年青男女相互追求嘅激情樂。好。The next song is Embroidered Purse。為我哋演繹呢首歌嘅係伍炎華女士，男聲伴唱有葉慕偉、袁少倫、傅廣祥。請細心欣賞 ，Please enjoy。有請我哋嘅指揮陳國元先生。
家覺唔覺得雲南漢族版本嘅繡荷包呢，的確比山西版嘅繡荷包更加活潑生動。男女星頭先投入喺角色入邊呢，自由奔放、和唱調情，更加討人歡喜，係咪啊？少數民族嘅樂曲呢，離唔開情歌。接住落嚟呢，為大家獻唱嘅係沈小燕、沈建文、伉儷，佢哋唱嘅一首白族嘅情歌《小河淌水》。呢一首情歌呢，同繡荷包唔同，佢係以一種呢軟弱含蓄、柔情似水嘅文語，表達男女雙方嘅愛意，令人魂牽夢縈。We now present another romantic piece, Falling Street. Singer are Mr. and Mrs. Shum。請欣賞沈小燕、沈建文、伉儷獻唱嘅《小河淌水》。我哋嘅指揮係陳國堯先生。有請please welcome our Mr. and Mrs. Shum and our conductor, Mr. Calvin Shum。我
夫妻檔唱情歌，果然靈犀一點，係咪啊？真情流露，咁多謝沈氏伉儷咧為我哋獻唱。今日接住落嚟咧，要為大家獻唱嘅係一首蒙古嘅民歌《紅顏》。對唔住，呢一首民歌咧就唔係情歌嚟嘅噃。但係大家唔好失望，佢係一首咧相當富有草原情懷嘅歌曲，描寫主人翁咧睇見天上邊嘅紅雁南飛，翻到家鄉，感話自己咧仲係身處他鄉，仲未有歸期，所以咧就喺度借手排解內心嘅苦悶心情。為我哋獻唱嘅係葉慕偉先生，朗誦同埋和唱嘅係林艾琳。Next we will be sang the Mongolian folk song The Swamp Goose。請大家細心欣賞，please enjoy。有請我哋嘅葉慕偉先生、林艾琳女士同埋指揮高繼彪老師，有請。Testing. Testing.
哋咧先後聽咗5個民族嘅歌曲啦。咁咧以下咧要介紹第6個民族嘅一首器樂曲瑤族舞曲。瑤族咧係雲南省咧一個大族嚟嘅，咁咧佢哋聚居喺群山之中啦。咁每到節慶時候咧，佢哋就會從各個山頭咁樣聚集一齊，然之後咧載歌載舞咁樣慶祝節日嘅。咁啊，瑤族舞曲咧係一首敘事性好強嘅樂曲嚟嘅。樂曲開始嘅時候咧，描述咗咧啲族人咧由4方8面咁樣咧一齊集合一齊，由小組嘅舞蹈一路跳到單人舞，又由單人舞咧一路跳到雙人舞，又由雙人舞咧一路跳到咧群體嘅舞喎。咁咧個筆風非常細膩，栩栩如生。所以大家喺欣賞嘅時候咧，希望你哋都揾到咧唔同嘅舞蹈場面嚇，咁增加咧大家對呢個樂曲嘅理解。The next piece is Dance of the Young People。為我哋指揮嘅係陳國瑜先生。Please welcome our conductor, Mr. Calvin Cheng。
咁美妙嘅樂曲入邊咧，時間過得特別快係嘛？咁咧，我哋而家就上半場嘅演出咧就結束啦。咁咧，而家我哋有10分鐘嘅中場休息，咁希望10分鐘之後大家再翻嚟欣賞以下嘅精彩演出。This concludes the first half of the concert. Please take a 10 minutes intermission. Thank you.